닭장 속에는 암탉이 예예예예예. 이렇게 울어 울기는. 나 알랐어. 네가 알랄 줄 알아? 어머 암탉인데 그럼 알도 못 나? 엄마 암탉지구 길게도 생겼다. 문간 옆에는 거위가 예, 거위 목소리가 뭐 그러니? 계란을 못 먹어서 그래. 배나무 밑엔 염소가 염도똥 공자반. 일전에 한 개다. 안 판다. 어양간에는 송아지 미리유. 얘 어디 가니 너 이러다 말고. 저 앞동산에 있는 암소 만나러 간다. 닭장 속에는 암탉들이 문간 옆에는 거위들이 배나무 밑엔 염소들이 어양간에는 송아지 깊은 산 속엔 뻐꾸기 아유 뻐꾸기 소리가 이렇게 딱국질 소리가 나니. 높은 하늘엔 까마귀 어? 야, 너 까마귀 소리 어떻게 내려고 까마귀라고 그랬어? 자신 있어 너? 응? 대답을 해봐. 똑같아 까마귀 소리고 똑같다 이거야? 똑같다고. 한번 해봐. 내가 비슷해보자. 한번 해봐. 아주 됐다 됐다. 똑같고 나 똑같아. 비슷해 그래도 비슷해. 부뚜막이 웬 고양이 나비야 쥐를 잡아 먹으라. 싫어? 왜 싫어? 쥐고기 맛도 없더라. 에이 그래도 요새 쥐고기 얼마나 맛있는데 그러니. 하도 먹었더니 질려서 그래. 마루 밑에는 강아지 난 목이 아파서 강아지 소리 잘 못 내. 너 강아지 소리는 내가 더 그래 한번 해봐. 어때? 주인 못 알아보는 게다 그 소리는. 얼마나 이쁘니? 한번 다시 해봐. 내 이쁜 이름 대줄 테니까. 어떠니 이건? 미친 게. 너 해봐. 그 내가 해봐. 스피스. 에이그 깊은 산 속엔 뻐꾸기가 높은 하늘엔 까마귀가 부뚜막이엔 고양이가 마루 밑에는 강아지